ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องแอดภูมิพารวยออฟฟิเชียลเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ กระดาษแผ่นนั้นจักหายไปไสเนาะพี่น้องเนาะ ให้เด่น 65 67 เนาะ เข้าที่ 7 เนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 23 เด้อพี่น้อง 23 มีนา 69 เนาะครับเนาะ สำหรับหวยลาวพัฒนาเด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง ก่อนสิไปรับชมแนวทางก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมินี่เด้อพี่น้องเด้อ แอดก็บ่มีรายได้ดอก แต่ว่าก็อยากลงแนวทางให้พี่น้องเนาะ สำหรับเด่นเด้อพี่น้อง งวดวันที่ 23 เนาะ ให้เด่นไปที่ 2 กับ 3 เด้อพี่น้องเด้อ นี่ตัวเด่นเนาะ เด่น 2 กับ 3 เด่น 2 กับ 3 พี่น้องนะ อันนี้ก็มาจับคู่นำกันเนาะครับเนาะ เด่น 2 กับ 3 แอดก็สิจับใส่กับชุดที่มันออกมานี่เนาะพี่น้องเนาะ ชุดสี่ตัวนี่เนาะพี่น้อง ที่มันออกมานี่เนาะ นี่ นี่แหละสิมาจับใส่กับชุดนี้นะพี่น้อง 47 98 นี่เนาะพี่น้องเนาะ นี่ ถ้า 2 มาก็สิมี 24 24 27 28 29 34 37 38 39 เนาะพี่น้องเนาะ นี่ กันเบิ้ลไว้ก็คือ 22 กับ 33 เด้อพี่น้อง บางเทื่ออาจสิเจาะบ่เข้าก็ได้เด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้องเนาะ ผิดถูกก็อย่าว่ากันเนาะพี่น้องเนาะ ลงให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ มักก็ตาม บ่มักก็เอาเลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิพารวยออฟฟิเชียลอีกเด้อพี่น้องเด้อ สบายดีครับ